హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు విఎం షీప్ ఫామ్ యూట్యూబ్ ఛానల్. నేను మీ వసీం గులాం ముస్తఫా. ఇక్కడ కనిపించే గొర్రెలు చుక్కజాల గొర్రెలు, వీటికి డిమాండ్ చాలా ఎక్కువ. అయితే ఇవి 54 ఉన్నాయి, పిల్లలు 20 ఉన్నాయంట. పిల్లలు అయితే కాళ్ళేసి 35,000గా జత చెప్తున్నాడు. పిల్లల కాళ్ళేసి 35,000గా జత చెప్తున్నాడు. 20 పిల్లలు, 54 గొర్రెలు. అయితే ఫ్రెండ్స్, 32,500కు అడిగితే అతను ఇవ్వట్లేదు, బేరం జరుగుతుంది. 32,500కైతే బేరం ఆడుతున్నారు, వాళ్ళు ఇవ్వట్లేదు. ఫైనల్గా అయితే అతను 33,500కైతే ఇస్తా అంటున్నాడు. అయితే మనం ఈ గొర్రెలకి పిల్లలకి కలిసి జోడీ ఎంత ధర పెట్టవచ్చు అనేది కామెంట్లో తప్పకుండా తెలియజేయండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.